హాయ్ అండి. మనం ఎప్పుడైనా బొబ్బరి పునుకులు వేసుకున్నప్పుడు అవి మిగిలిపోయినా లేదా ఎప్పుడైనా కర్రీ చేసుకోవాలనుకున్నప్పుడైనా ఒకసారి ఇలా ఈ కర్రీని ట్రై చేయండి. ముందుగా స్టవ్ మీద ప్యాన్ పెట్టుకుని అందులో ఆయిల్ వేయండి. తర్వాత కరివేపాకు, ఉల్లిపాయలు, పచ్చిమిరపకాయలు వేసి బాగా ఫ్రై చేయండి ఉల్లిపాయలు మగ్గేంత వరకు. ఉల్లిపాయలు బాగా మగ్గిన తర్వాత మనం ముందుగా కట్ చేసుకున్న టమాటా ముక్కలను కూడా వేసి వాటిని కూడా బాగా మగ్గనివ్వండి. టమాటా ముక్కలు అనేవి బాగా మగ్గిపోయిన తర్వాత తగినంత కారం, తగినంత సాల్ట్, కొంచెం పసుపు వేసి ఒకసారి ఫ్రై చేయండి. తర్వాత 1 గ్లాస్ వాటర్ పోయండి. ఇదే ప్లేస్లో మీరు చింతపండు రసం అనేది వేయచ్చు. నా దగ్గర చింతపండు గుజ్జు ఉండడం వల్ల నేను వాటర్ పోసాను. మీ దగ్గర అది లేకపోతే కనుక చింతపండు రసం పోయండి. ఇదే టైంలో బొబ్బరి పునుకులు వేసేయండి. చింతపండు గుజ్జు ఉన్న వాళ్ళు ఈ టైంలో చింతపండు గుజ్జు అనేది వేసేయండి. అలాగే 2 స్పూన్ల బెల్లం అయితే వేయండి. చాలా టేస్ట్ అయితే బాగుంటుంది. అలా ఇప్పుడు కొంచెం సాల్ట్ సరిపోతే సాల్ట్ వేసేసుకొని మూత పెట్టేయండి సిమ్లో పెట్టేసి. అలా ఒక 15 మినిట్స్ అలా వదిలేస్తే ఇలా దగ్గరికి అయిపోద్దండి. చాలా టేస్టీ అయిన బొబ్బరి పునుకుల పులుసు అయితే రెడీ అయిపోయింది. ఈ రెసిపీ మీకు నచ్చినట్టయితే మీరు కూడా ఒకసారి ట్రై చేయండి. ఈ వీడియో మీకు నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయడం మాత్రం మర్చిపోకండి.